台語字真趣味，鄉親啊，口風曝日，台語按呢寫，口風曝日，風吹日曬，吹風曬太陽，台語講口風曝日。雅裡話女王頭，因為當年口風曝日，風化侵蝕，頷頸是愈來愈細支。若欲買車，有車庫是較妥當，無哦，車轉佇咧路邊，逐工按呢口風曝日，真緊就會落漆。啊，口風曝日，常常用來形容農漁民佮勞工做事做工艱難辛苦。討海人真嚴硬，大風大湧，口風曝日，閣較艱苦嘛著拚。阿爸講伊真感恩，開一間店仔，趁錢度三頓，毋免出去四界走傱，口風曝日。口風曝日的口，剾洗、剾刀、剾喙鬚、正口倒瀉，攏是這字剾。另外，真濟人愛買來試手氣的刮刮樂，台語會使講下做扣扣樂。今仔日的台語字，口風曝日，口風曝日，實在真趣味。